सदाशिव सदाशिव समारंभा नमस्तुभ्यम् अस्मदीयं पर्यन्ताम् वन्दे गुरुपरम्पराम् गुरुपरम्परां वाक्यकारम् वाक्यकारं वररुचिं भाष्यकारम् पतञ्जलिं पाणिनिः सूत्रकारं च मुनि ఆ గురుగారు ఇంకా రాలేదండి. నిన్న 1.3.64 సూత్రం వరకు చెప్పుకున్నాం. వినయ్ గారు వచ్చారండి? వినయ్ గారు రాలేదు. నెక్స్ట్ 1.3.65 65 66 నేను దమయంతి చెప్పాలి. మీరు చెప్పండి. 1.3.65 సమహ క్ష్ణువః సమహ క్ష్ణువః. ఇక్కడ క్ష్ణు ధాతు గురించి చెప్తున్నాడు. క్ష్ణు తేజనే అంటే మనం పదును పెట్టడం అనే అర్థంలో. సమ్ ఉపసర్గ కంటే పరంగా ఉన్న క్ష్ణు ధాతు అంటే క్ష్ణు ధాతువుకి పూర్వంగా సమ్ ఉపసర్గ ఉంటే ఇది సకర్మకార్థంలో ఆత్మనేపది అవుతుంది. క్ష్ణు ధాతు మామూలుగా పరస్మైపది. మనకు సమ్ ఉపసర్గ కంటే పరంగా ఉన్న క్ష్ణు ధాతువు సకర్మకార్థంలో ఆత్మనేపదం అవుతుంది. దీనికి ఉదాహరణ సంక్ష్ణుతే శస్త్రం అని వస్తుంది. అయితే మాకు 1.3.29లో ఒక సమ్ ఉపసర్గ గురించి కొన్ని ధాతువుల గురించి చెప్పారు. ఈ క్ష్ణు అక్కడే ఎందుకు చెప్పుకోలేదు అని ఒక ప్రశ్న వస్తుంది. అక్కడ ఏముంది, సమ్ ఉపసర్గ పూర్వకంగా ఉన్న ధాతువులు అక్కడ అకర్మకార్థంలో ఉంటేనే ఆ సంపూర్వక ఉపసర్గకి వస్తుంది అన్నారు. కానీ ఇక్కడ మనం క్ష్ణు ధాతువుని అక్కడ అకర్మకంగా ఉంది, ఇక్కడ 65లో ఓన్లీ క్ష్ణు ధాతువు సకర్మకార్థకంగా సమ్ ఉపసర్గ ఉంటే ఆత్మనేపదం వస్తుంది అని చెప్పుకోవడం వల్ల దీనికోసమే ఈ సూత్రం ఒకటి విడిగా చెప్పారు. సమహ క్ష్ణువహ. తర్వాత 66 సూత్రం, భుజో అనవనే, భుజ అనవనే. ఇక్కడ భుజ అనే ధాతువు అర్థం పాలనాభ్యవహారయో అంటే పాలనము అభ్యవహారము అనే అర్థం ఈ భుజ ధాతువుకి. ఇది రుధాది గణంలో ఉన్నది. భుజ పాలనము అభ్యవహారము అంటే భుజించడం అనే అర్థంలో ఈ భుజ ధాతువు రుధాది గణంలో ఉంది. పాలన కంటే అనవనే అని క్లియర్ గా ఇచ్చాడు అంటే పాలనం అనే అర్థం కాకుండా భుజ ధాతువుకి ఆత్మనేపదం పొందుతుంది. ఇక్కడ క్లియర్ గా అనవనే ఇచ్చాడు కాబట్టి పాలనార్థం కాకుండా రుధాది గణంలో ఉన్న భుజ ధాతువు ఆత్మనేపదం పొందుతుంది. ఉదాహరణకి ఓదనం భుంక్తే. అదే కనుక ఇప్పుడు పాలించడం అనే అర్థంలో అయితే మహీం భునక్తి. ఇక్కడ పాలన అనే అర్థంలో ఉంది కాబట్టి ఆత్మనేపదం రాలేదు. అయితే ఈ భుజ ధాతువు తుదాది గణంలో కూడా ఉంది. అక్కడ అర్థం ఏంటంటే భుజో కౌటిల్యే అంటే అది వేరే అర్థంలో ఉంది. అక్కడ పాలించడం అనే అర్థం లేదు కాబట్టి ఈ సూత్రం దానికి వర్తించదు. ఇప్పుడు భుజో అనవనే రుధాది గణంలోని భుజ ధాతువుకి పాలించడం అనే అర్థంలో ఆత్మనే పదం రాదు. అంతే అండి. అయిపోయింది. తర్వాత సూత్రం 1.3.67 అండి. ఇది నేరణౌ యత్ కర్మ
नौ चेत सकर्ता नाध्याने अने सूत्र इधी नेपासी अर्थन वरक चुप्ता इधर कष्ट अर्थम चुस्को मूड पेजील अदेन अभी नित्य चूँ सनादि प्रत्यया पन्े उठाएन इधर चुनाव सनादि प्रत्या अंदर नित्य प्रत्ययमें नित्य धातु कंटे परंग नित्य प्रत्याल नित्य प्रत्यय नित्य प्रत्यय वस्तु अब निजंत अने इंकोक धातु अवतुदे सो निजंत मन अभी अद इंकोक धातु अन्ट सो निजंत धातु कंटे परंग आत्मनेपद प्रत्याल वे अवकाश अभी एपड़े सूत्र द्वारा चुपबो दीन कंटे मुझे इंकोक सूत्र अटे दीन मुद्दे का इंकोक नित्य की संबंधी इंकोक सूत्र निचश्च अटे निचह च अन्ट अ सूत्र द्वारा अटे मूड डेबाई नागू आ सूत्र कर्त्राभिप्राये क्रियाफले सिद्धमेव आत्मने पदम अटे कर्मफल कर्तक चंदनते क्रिया क्रियाफल कर्तक चंदनते आत्मनेपद प्रत्याल एला वस्ता अंदवल सूत्र द्वारा वीर चुप्त अकर्त्राभिप्राय अन्ट अटे क्रियाफल कर्तक चंदनपड़ी निजंत कंटे परंग आत्मे पद प्रत्याल वस्ताने इकड़ चुप्त अभी मोदी गमन तरवा इप्ड सूत्र अर्थम को विश्लेषण से नाग भागा विभजी सूत्रा मोद अटे अः पदविच्छे संधि विच्छेदन नेर अणव कदा नेहे अणव अन्ट अला अला विदी अक् नेहे नेहे अने भागना दी मोदी भाग रेडो भाग अणव यत्कर्म नव चेत अन्ट अणव अटे अः अणव अटे अटे नित्य गुरी चुप्नार कदा नी की एदो सप्तमी नव वैचित नव अणव अंटे नित्य काने अन्ट नित्य अंत नित्य प्रत्यय चयन अन्नगन अणव यत्कर्म नव चेत अंटे अः कोई क्रियालिए अटे को कदना क्रिया उ दाने कर्मपदम को कर्मपद उदना क्रिय की आ क्रिय की निजंत निजंत इदे भावा तलपच्छ मन एपड़ना इपड़े एलागैते अंत उदाहरण इलाक आरोहंति हस्तिनम हस्तिपि हस्तिपकाह अना अटे मावटिवाळ्ळु एनुगुनि एक्कुतुन्नारु अंटे हस्तिपकाह हस्तिनम आरोहंति इकड़ आरोहंति अनेदि मन क्रियापदम हस्तिनम अनेदि अक्कड कर्मपदम अन्नमाट इप्पुडु इला उन्नप्पुडु इदे भावान्नि मनं निजंत अटे क्रिया अंत आरोहंती अंदर कदा अंत आरोहति अने क्रियापदम अटे रुह रुह धातु रुह धातु अदी दाखिल निजंत रुह अदी धातु कोत धातु दाखी आरोहयति आरोहयते अलाट वस्तम इन मनकें हस्तिपकाह हस्तिनम आरोहंति अन्नप्पुडु हस्तिनम अनेदि कर्म कदा इप्पुडु निजंतं अटे निजंतं चेसिन क्रियलु वस्तायि इप्पुडु निजंतं चेसिन क्रियलु अंटे चूंडि आरोहति आरोहयते अन्नप्पुडु इक्कड ई हस्ति ई एनुगु एदैते चेप्तुन्नामो इदि इक्कड कर्मपदंगा उन्नदि कर्तगा मारि अदे दानि अंटे अदे भावान्नि तेलिपे वाक्यं मनं चेप्पोच्चु అంటే ఏమన్నా హస్తిపకః హస్తినం ఆరోహంతి అన్నాం అంటే మావటి వాళ్ళు ఏనుగు ఎక్కుతున్నారు అలా కాకుండా ఏనుగే ఏనుగు ఎక్కించుకుంటున్నది ఎవరిని మావటి వాళ్ళు ఎక్కించుకుంటారు ఎక్కించుకుంటారు భావం కూడా చెప్పొచ్చు అలా చెప్పేటప్పుడు ఇక్కడ ఈ క్రియాపదం నిజంతం చేసి చెప్పొచ్చు అన్నమాట
సో అందువల్ల అలా ఇలాంటి సందర్భాల్లో అంటే ఇక్కడ ఇక్కడ మన సూత్రంలో ఎలా మొదలుపెట్టాం అణవయత్ కర్మ నౌ చేత్ అన్నమాట. అంటే అణవ్ అంటే ఇంతకు ముందు అది నిజంతం కాని క్రియా క్రియాపదం అది ఏది ఆరోహతి అనేది నిజంతం చేసాం అంటే ఆరోహయతి అంటే ఆ యకారం నిజంతం చేస్తే ఆరోహయతి ఆరోహయతి అలా అలా వస్తాయి అన్నమాట. అండి రెండు ఊరికి చెప్తున్నాను ఆరో ఎక్కడ ఆరోహయతి ఎక్కడ ఆరోహయతి వస్తాయి అనేది మనం చూస్తాం అన్నమాట. అలాగే ఇక్కడ నిజంతం చేస్తే ఫామ్స్ అలాగే వస్తాయి కదా ఇక్కడ వాడు అది చెప్తున్నారు అన్నమాట. మీరు చెప్దాం అనుకున్న వాక్యం నిజంతం కానప్పుడు అక్కడ కర్మపదంగా ఉన్నది నిజంతం అయిన తర్వాత అదే భావాన్ని తెలుపుడేటప్పుడు ఆ కర్మ కర్తగా మారాలి అనమాట. అంటే అలాంటి సందర్భం అంటే ఇప్పుడు మనం ఇంకా సూత్రార్థం తెలుసుకోవడంలో నన్ను నేహ అంటే నిజంతం కంటే పరంగా ఆత్మబోధ ప్రత్యయాలు వస్తాయి. ఇప్పుడు అణవ్ యత్ కర్మ నవ్ చేత్ అని సకర్త అన్నాడు అంటే ఆ కర్మ కర్త అవుతుంది అక్కడ ఇంకొక ఎక్స్ట్రాగా ఇంకొకటి చెప్పాడు ఏంటి అనాధ్యానే అన్నాడు. ఇక్కడ మళ్ళీ ఇంతకు ముందు కూడా ఆధ్యానం అనేది ఒకసారి మనం చెప్పాడు. ఇక్కడ ఏమన్నాడు అంటే అండి ఉత్కంఠాపూర్వకమైన స్మరణం బాధతో కూడిన స్వజ్ఞాపకం అన్నారు. ఇక్కడ ఉత్కంఠాపూర్వకమైన స్మరణం అన్నారు. ఇప్పుడు అనాధ్యానం అంటే ఏంటి ఇది లేకుండా ఉండటం అన్నమాట. ఇలాంటి అర్థం కాకుండా ఇలాంటి అర్థంలో లేనటువంటి క్రియాపదాలకు ఇది వర్తిస్తుంది అని చెప్తున్నారు అనమాట. సో ఈ మొత్తం సూత్రార్థం కలిపి ఒక్కసారి చూసుకుంటే వారు ఏమంటారంటే అంటే ఇక్కడ ఉన్న చదువుతాను ఇక్కడ క్రియాపదం కర్తకు చెందకున్నా క్రియాపదం చెందకున్నా నిత్యు లేనప్పుడు కర్మగా నిత్యు అంటే పూర్వం నిత్యు నిజంతం కాకుండా ఉండి కర్మ ఇప్పుడు నిత్యు రాగా కర్త అనమాట కర్త అయినప్పుడు అనాధ్యాన అంటే లేకపోతే ఆధ్యానం అనే అర్థం లేనప్పుడు ఇలాంటి నిజంతాలకి అంటే పరంగా ఆత్మీయ పదాలు వస్తాయని చెప్తున్నారు. అది కౌంటర్ ఎగ్జాంపుల్స్ కింద చాలా ఇచ్చారండి చాలా ఇచ్చారు కొన్ని చెప్పుకున్నాం. అంటే కౌంటర్ ఎగ్జాంపుల్స్ లాస్ట్ లో మనకి కొన్ని అవి ఇంకా అంటే కారకాలు అవి చెప్తే కొంచెం బాగా అర్థం అవుతాయేమో ఈ ముందు చెప్పుకుంటే సరిపోతుంది. ముందు చెప్దాం లాస్ట్ పార్ట్ కష్టంగా ఉంది. అవునండి కౌంటర్ ఎగ్జాంపుల్స్ చూద్దాం ఒక్కొక్క దీనికి. ఇప్పుడు నేహే ఇతి కిమ్ అన్నాడు అంటే మనకి నేహే అని మన సూత్రం ఉంది కదా దాని అర్థం ఎలా ఎలా అర్థం చేసుకోవాలి అంటే ఇక్కడ ఒక ఎగ్జాంపుల్ ఏమంటే ఆరోహంతి హస్తినం హస్తిపకాహ అని ఇందాక అనుకున్నాం కదా. ఇప్పుడు దానికి నిజంతం చేసినప్పుడు అంటే హస్తి నిజంతం అని కాదు అక్కడ అసలు దీని గురించి హస్తి ఆరు అంటే చూడండి ఏనుగు మీద మీరందరూ ఎక్కుతున్నారు అని చెప్పాలి కదా. ఇప్పుడు ఆ భావంతో ఇంకేదైనా మాట్లాడారు అనుకోండి అంటే ఆరుహ్యమాణ హస్తి సాద్వారోహతి అన్నాడు అనుకోండి అంటే ఎక్కబడుతున్న ఏనుగు అది ఇంకా బాగా ఇంకేదో పని చేస్తుంది అది అంటే సాధు ఆరోహతి అది కూడా అది ఇంకేదో కొండ ఎక్కడ ఏదో అనుకోండి. కానీ ఇక్కడ ఆరుహ్యమాణ హస్తి అండంలో ఏనుగు ఎక్కబడుతున్నది అనే అర్థం వస్తుంది అక్కడ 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 మనం మార్చిన ఇంతకు ముందున్న క్రియాపదం ఏంటి అర్థం లేదు అర్థము మారిపోయింది ఇక్కడ అర్థం మారిపోయింది. హస్తిపకలు ఎక్కుతున్నారు అని ఉంది కదా ఆ అర్థం ఇక్కడ రాకుండాను ఏను ఇంకేదో ఇక్కడ ఆరోహతి అని సాధ్వారోహతి కాకుండా ఇంకేదైనా కూడా పెట్టుకోవచ్చు ఇక్కడ. సో ఇక్కడ ఆ అర్థం ఆ క్రియాపదం అక్కడ ఆ అర్థంలో ఇంకోటి నిజంతం కాదు అది. ఇప్పుడు ఆరుహ్యమాణ హస్తి అన్నప్పుడు మాత్రమే ఎక్కబడుచున్న ఏదో హస్తి అన్నట్టుగా వచ్చింది ఇక్కడ. కానీ సాద్వారోహతి అని చెప్పినప్పుడు అంతకు ముందున్న క్రియాపదం ఇక్కడ అది రిఫ్లెక్ట్ అవ్వట్లేదు. ఇంతకు ముందు చెప్దాం ఇక్కడ రిఫ్లెక్ట్ అవ్వట్లేదు ఇక్కడ నిజంతం కూడా కాదు ఇది. సో అందువల్ల ఇక్కడ ఇక్కడ కూడా ఇక్కడ ఎలాగే రాదు ఇక్కడ నిజంతం కాబట్టి ఇక్కడ ఎలాగే రాదు. అంటే ఎక్కడ రావో చెప్తున్నారు అంటే అదే
అదే క్రియాపదం ఇక్కడ వాడినా ఇక్కడ నిజంతం కాదు రాదు అన్నమాట. ఆరోహయతే అని రావట్లేదు ఇక్కడ, ఆరోహతికి ఆరోహంతికి అర్థంగా మారింది. అంటే హస్తినం అనే చోట ఇక్కడ ఇక్కడ హస్తి అని ఉంటుంది, ఇక్కడ అర్థంగా మారిన ఆరోహతే లేకపోతే ఆరోహయతే అలా రాదు, ఎందుకంటే రూపం రాలేదు, రాలేదు. ఇది ఒక అంటే ఈ కేసులో కూడా రాదు. తర్వాత ఇంకొన్ని కేసు ఏంటంటే, ఇంకో కేసులు ఎలా చెప్పాడంటే గణయతి గణం గోపాలక, అంటే గోపాలక గణం గణయతి, అంటే ఇక్కడ గణం అంటే ఒక గణం ఒక సమూహం ఏదో ఉందనుకోవచ్చు, ఆ గణాన్ని లెక్క పెడుచున్నాడు గోపాలక లెక్క పెడుతున్నాడు అని అర్థంలో ఇక్కడ ఒక వాక్యం గోపాలక గణం గణయతి. కానీ గణయతి గణ స్వయమేవ అన్నప్పుడు ఇక్కడ ఈ గణం అంటే ఈ సమూహమే లెక్కింపు లెక్క పెట్టించుకుంటోంది అని అనుకో, అంటే అలా రాదు కదా అర్థం, అంటే అది అలా వస్తుందో రాదంటే ఏంటంటే ఇక్కడ కూడా గణయతే అని రాదు. ఎందుకంటే ఈ గణయతి అనేది చురాది గణంలో అది, చురాది గణంలో మనకి చూసుకుంటే అండి ఆ ప్రక్రియ రూపసిద్ధి చేసినప్పుడు అక్కడ నిత్య నిత్య ప్లస్ షప్ అని వస్తుంది అన్నమాట, వికరణ ప్రత్యయం అంటాం కదా, నిజంతం అదే నిత్య ప్లస్ షప్ అని వచ్చి అక్కడ నిత్య ఉంటుంది అనమాట. అంటే ఇప్పుడు ఇక్కడ పూర్వం మనకి ఇక్కడ సూత్రంలో ఏమని అనవయత్ కర్మ అన్నాడు, అంటే అణవ్ అంటే నిత్య కాని క్రియాపదం అయితే నిత్యగా మారినప్పుడు అని మాట్లాడుతున్నాడు కదా. ఇక్కడ మనకు పూర్వంగా ఉన్నదే నిత్య అంటే నిత్య దానిలో ఉన్నది, ఆ గణేష్ అనే క్రియాపదంలో నిత్య ఇది ఉంది కాబట్టి ఇది కూడా పనికిరాదు. ఇలాంటి అలా అనుకోవచ్చు అనుకుంటా అండి, అంటే చురాది గణంలో అన్నిటికీ మరి నిత్యం వస్తుంది కదా. ఇక్కడ అంటే ఈ సూత్రానికి అప్లై అవ్వ అని చెప్పుకోవచ్చు ఇక్కడ. తర్వాత ఇంకా కర్మ అనే పదం వాడారు కదా, ఆడ కర్మ కిం అని అన్నాడు. అంటే ఆ పూర్వం అది కర్మగా ఆ పదం కర్మగా ఉన్నప్పుడు అది కర్తగా మారి ఉండాలి అన్నమాట, నిజంతం చేసినప్పుడు అప్పుడే ఇది అప్లై అవుతుందని చెప్తున్నాం కదా ఈ సూత్రం. సో అందుకు పూర్వం కర్మ కానీ ఇంకేదైనా పదం ఇప్పుడు కర్తగా మారుతుంది అది అనుకోండి, అది ఆ కేసు కూడా పనికిరాదు అనమాట. ఇప్పుడు ఇక్కడ అలాంటిది ఒక ఎగ్జాంపుల్ ఇక్కడ ఏంటంటే లునాతి దాత్రేణ, అంటే దాత్రం అంటే కొడవలేటండి, లునాతి అంటే కోయటం అనమాట, కొడవలితో కోస్తున్నట్టు అంటే ఇంకెవరో ఎవరో సహా ఎవరో ఎవరో అక్కడ చూడండి ఈ రైతు అనమాట ఎవరో కొడవలితో కోస్తున్నాడు అని అనుకున్నాం అనుకోండి, దాత్రేణ అంటే ఇక్కడ కరణంగా ఉపకరణంగా ఉపయోగించు అంటే తృతీయ దాత్రేణ లునాతి అని వచ్చిందన్నమాట. ఇది ఇప్పుడు దీనికి ఇప్పుడు నిజంతం చేసి ఈ లునాతి అనే దానికి నిజంతో వస్తే లావయతి అని వస్తుంది అన్నమాట, లావయతి అనే క్రియాపదం ఉంది. కానీ ఇప్పుడు దాత్రం లావయతి స్వయమేవ అని ఇలా రాసామనుకోండి, అంటే ఏదో ఆటోమేటిక్ ఎలా వస్తుందంటే కొడవలి స్వయంగా చేసుకుంటుంది, అంటే దానం చేసుకుంటుంది అని అర్థం అలాగా, అంటే ఎక్కడ కంటెక్స్ట్ మనం చెప్పలేము కవి హృదయం. సో అలాంటి కంటెక్స్ట్ లో పోని ఇప్పుడు ఇక్కడ ముందున్న ఈ కొడవలి ఇది ఇంతకుముందు ఆ కర్మ కాదు, కర్మ పదంగా లేదు, అది కరణంగా ఉంది, దాత్రేణ అన్నాం ఇంతకు ముందు. అందువల్ల ఇక్కడ అది ఇప్పుడు కర్తగా మారిన దాత్రం అనేది, ఇప్పుడు కొడవలి గురించి మాట్లాడుతున్నాం కదా, కొడవలే స్వయంగా కోసేటట్టు కర్తగా మారింది ఇక్కడ, నిజంతం కూడా అయ్యింది, లునాది లావయతి అయింది, అయినా సరే ఆత్మనే రాలేదు అందుకే లావయ్యతి అన్నాం, లావెత్తే అనలేదు అక్కడ. ఇవన్నీ కూడా సింపుల్ ఎగ్జాంపుల్స్ అండి బేసిక్ గా. అంటే అనంత గారు, అనంత గారు లావయతి దాత్రం స్వయమేవగా అన్నప్పుడు ఎలా ఉంటుంది, నా ఉద్దేశం ఏంటంటే కొడవలు ఉందనుకోండి మంచి పొద్దున్నది ఉంటుంది అన్నమాట, మన కంకి పట్టుకోగానే ఇలాగ వెంటనే వెళ్ళిపోతుంది అన్నమాట, కట్ చేసేటట్టు వెళ్ళిపోతుంది అన్నమాట, బరువు అది పెట్టక్కర్లేదు అన్నమాట, అది దాని మీద ఎక్కువ శ్రమ మనం పెట్టక్కర్లా, అది చూసారా మనం పేపర్ చూసారా ఇలా పెట్టి ఇలా కట్టే కానీ పేపర్ కట్ అయిపోతుంది కదా, ఫోర్స్ అక్కర్లేదు అది అన్నమాట.
అంటే దానంతరం అదే కోసేస్తుంది అన్నట్లుగా మనకి అది. తర్వాత ఇంకా ఇది కూడా ఇది ఇక్కడ ఇది నాకు పూర్తిగా అర్థం కాలేదు ఇది కూడాను. అంటే సమాన క్రియ అంటే ఇంతకు ముందును తర్వాత కూడా సమాన క్రియ అవునండి. అంటే క్రియ సమానంగా ఉంటే నవచేత్ గ్రహణం సమాన క్రియార్థం అని వచ్చారు కదండి. సమానమైన క్రియని గ్రహించినప్పుడే ఆత్మయ ప్రత్యయాలు వస్తాయి. అంటే ఇక్కడ ఆరోహంతి హస్తినం హస్తి పకాహ అన్నప్పుడు ఆరోహ్యమాణో హస్తి భీతాన్ సేచయతి మూత్రేణ అనే చోట్ల క్రియలు మారిపోయాయి చూడండి. ఇది వెనక్కి వెళ్తే అన్నప్పుడు కూడా అక్కడ కూడా ఉంది. నేను అదే ఇందాక అదే అనుకున్నాను. నాకు డౌట్ వచ్చింది ఇక్కడ. అక్కడ కూడా అదే అలాగే ఉంది. అక్కడ కూడా అక్కడ క్రియ మారకుండా ఆరోహతి ఆరోహతి ఉందేమో అక్కడ. అంటే ఇక్కడ సేచేతిగా మారిపోయింది, పూర్తిగా మారిపోయింది. ఇక్కడ ఏంటంటే ఆరోహం అనేది అంటే క్రియ ఒకటే ఉంది కానీ రూపాలు ఇంతకు ముందు నిజంతం రాల. ఇక్కడ ఇంతకు ముందు క్రియాపదం సేమ్ ఉన్నా నిజంతం అవ్వలేదు అక్కడ ఫస్ట్ లో. ఇప్పుడు నిజంతం అయింది సేచయితే అన్నాడు కదా. ఇక్కడ నిజంతం అయింది కానీ క్రియ వేరే ధాతు రూపాలు వచ్చాయి. వేరే ధాతు రూపం అసలు వేరే అర్థంలో చెప్తున్నారు. వేరే అర్థంలో వచ్చింది అసలు. అంటే అక్కడ జస్ట్ అంతకు ముందు భావం మాత్రమే ఉంది ఇక్కడ చూడండి. హస్తిపక అంటే హస్తిపక అదే సారీ హస్తిపక హస్తిన ఆరోహం ఏంటంటే ఏనుగు ఎక్కడం అనే ఒక భావం ఇక్కడ ఇక్కడ కూడా రిఫ్లెక్ట్ చేస్తున్నాడు. తర్వాత చూడండి ఆరుహ్యమాణ హస్తి అన్నాడు కదా ఆ భావం చూసుకుంటే ఇంకేదో చెప్పుకుంటున్నాడు వాడు. కానీ క్రియ మాత్రం నిజంతమైన క్రియ ఈ క్రియకే కాలేదు. నిజంతం వేరే క్రియ దేనికో అయింది. అందువల్ల ఇక్కడ కూడా రాదు అని చెప్పుకోవచ్చు అన్నమాట. ఇక్కడ కూడా మొదటి దాంట్లో మావటి వాళ్ళ గురించి మాట్లాడుతున్నట్టు రెండో దాంట్లో ఏనుగు గురించి మాట్లాడుతున్నట్టు కదండి. కానీ అక్కడ అక్కడ ఒక భావాన్ని తీసుకోండి. అక్కడ ఏంటంటే మావటి వాళ్ళు ఏనుగు ఎక్కడం అనే ఒక క్రియ ఉంది కదా. సో ఏనుగు ఎక్కడం అనేది ఇక్కడ అలాంటి ఆ భావం వరకు చూసుకోండి చాలు. ఇక్కడ అంతవరకు చూసుకుంటే నిజంతో అదే భావాన్ని ఎక్స్ప్రెస్ చేయాలనుకోండి రకరకాల ఎక్స్ప్రెస్ చేయొచ్చు కదా. ఆరోహ్యమాణ అంటే అది సేమ్ ఎక్స్ప్లెయిన్ అదే అనేసాడు కదా. ఎక్కడబడుతున్న ఏనుగు మళ్ళీ కర్మణిలో వచ్చినట్టుగా వస్తుంది అక్కడ ఎక్కడ అనే క్రియ అక్కడ వచ్చింది. కొద్దిగా ఎవరైనా ఈ విషయాలు మాట్లాడినప్పుడు కొద్దిగా మ్యూట్ చేసి పర్లేదండి మ్యూట్ లో పెట్టాను వారిని. అంటే ఈ కౌంటర్ ఎగ్జాంపుల్స్ వచ్చినా డిస్కస్ చేసాం బేసిక్ గా. ఇంకొకసారి అర్థం ఒక్కసారి అలాగా చెప్పుకుంటే ఈ అంటే నిజంతాల గురించి అదే నిత్య ప్రత్యయం నిజంతం అనగానే అది ధాతువు అయిపోతుందండి. నిజంత ధాతువుల కంటే పరంగా ఆత్మీయ పద ప్రత్యయాలు ఎప్పుడు వస్తాయంటే ఇంత ఇంకొక సూత్రం ద్వారా ఏమన్నాడు క్రియాఫలం కర్తకి చెందినప్పుడు ఎలాగా ఆత్మీయ పద ప్రత్యయాలు వస్తాయి. క్రియాపదం కర్తకి చెందినప్పుడు చందనప్పుడే ఇప్పుడు చూసుకుంటాం అన్నమాట. క్రియాఫలం కర్తకి చెందినప్పుడు ఇంకా బోల్డ్ కండిషన్లు పెట్టాడమాట. ఇంతకు పూర్వం ఏమో నిజంతం కాకుండా ఉండాలన్నమాట. నిత్యండి అక్కడ కర్మ ఉండుండి నిజంతం అయిన తర్వాత ఆ కర్మ కర్తగా మారినప్పుడు తర్వాత ఒక అర్థం ఏదంటే ఆధ్యానం అనే అర్థంలో లేనప్పుడు ఆధ్యానం అంటే పశ్చాత్తాపంతో కానీ ఉత్కంఠాపూర్వకంగా కానీ స్మరించుకోవడం లేదు జ్ఞాపకం చేసుకోవడం ఆ అర్థం అప్పుడే ఆత్మీయ పద ప్రత్యయాలు వస్తాయి నిజంతం కంటే పరంగా అని అది సూత్రం అర్థం. దీని తర్వాత ఆఖరిలో ఇంకొక కొంత భాగం ఇచ్చాడండి అది మనకి ఇప్పుడు ప్రస్తుతాన్ని కానీ అసలు అర్థం కాలేదు అది నాకు. అది మళ్ళీ తెలుసుకుని ఆఖరి పోర్షన్ ఉంటుంది ఇక్కడ ఆఖరి తప్పని అడిగని చెప్తాను లేదా గురుగారే చెప్తాను అస్తు. అలాగే.
తర్వాత సూత్రం. ఇంతవరకు ఎవరికైనా డౌట్స్ ఏమైనా ఉన్నాయండి? లేదంటే నేను నెక్స్ట్ చెప్పేస్తాను. ఓకే, అవునండి అవునండి, అవి గురువు గారు చెప్తారని అని అన్నారు, అదే అందుకనే చెప్పారండి. అది అవి కొన్ని అర్థం మనకి అర్థమయ్యేలా లేవండి, కొన్ని కారకాల గురించి కూడా కొన్ని ఉన్నాయి, అవి మళ్ళీ గురువు గారిని కనుక్కొని చెప్తామండి మేము. మూడు ఇచ్చాడు, ఆ మూడింటికి ఒకే అర్థాలు ఉన్నాయండి, ఎప్పుడు వస్తాయో చెప్పారు అన్నమాట, అంతే ఎగ్జాంపుల్. రాని కౌంటర్ ఎగ్జాంపుల్స్ నేను చెప్పేసాను, ఆ మూడు చూసుకుంటే మీకు వచ్చే ఎగ్జాంపుల్స్ అవన్నీ. ఇప్పుడు ఒకసారి ఆ మొదటి ఉదాహరణ చూసాం అనుకోండి, స్టార్టింగ్ చూడండి, నేహే ఇతికిమ్ అని ఉంది కదా ఒకటి, గమనిస్తున్నారా? అదే బోల్డ్ నేహే ఇతికి, దాని దాని పైన మూడు ఉదాహరణలు మూడు ఇచ్చాడు అన్నమాట. ఉదాహరణ ఆరోహణ హస్తిపకహ అన్నాడు, మారితే ఎలా వస్తుందంటే ఆరోహయతే హస్తి స్వయమే, ఎక్కడ ఇక్కడ చూసుకోవాలి, ఇక్కడ ఏనుగుని ఎక్కడ ఎక్కుతున్నారు లేదా ఏనుగే స్వయంగా ఎక్కించుకుంటుంది అనే భావనలో అక్కడ మీకు అదే జరుగుతుంది కదా, ఆ భావన. అదే ఇంకోటి తర్వాత ఇంకోటి ఇచ్చాడు, ఉపసించంతి హస్తినం హస్తిపకహ అన్నాడు, అంటే ఆ హస్తిపకులు ఆ ఏనుగుని కడుగుతున్నారు. అదే ఇప్పుడు ఇంకోలా చెప్పుకుంటే అదే అదే భావాన్ని, హస్తి స్వయమేవ ఉపసేచయతే, అంటే అదే కడిగించుకుంటోంది అన్నట్టుగా వస్తుంది అక్కడ. సో ఇవన్నీ కూడా వచ్చాయి, అంటే నిజంతాలు వచ్చి, అంటే అక్కడ ఆత్మనేపద ప్రత్యయ నిజంతం కంటే పరంగా ఆత్మనేపద ప్రత్యయాలు వచ్చే ఉదాహరణ అన్నమాట ఇవన్నీ మీకు. అంటే కనీసం ఆ సూత్రార్థం చదివి చదివితే మీకు స్ట్రైట్గా అలాగే అర్థమైపోతాయి. ఆ కౌంటర్ కొంచెం కష్టమని అవి చెప్పాను. అవును, ముందు ఇది కూడా చెప్ప, ఈ రెండు చూస్తే చాలు మనకు. మూడో కూడా ఇంకా ఇచ్చాడు, ఇంకా పశ్యంతి వృత్యా రాజానం, రాజానం వృత్తి అంటే ఇక్కడ వృత్యా అక్కడ విసరికి వస్తుంది. సో శ్లోకులు రాజుని చూస్తున్నారు, అది ఇంకోలా చెప్ప, ఇంకో అంటే అదే భావాన్ని, రాజా దర్శయతే అంటే రాజా స్వయమేవ దర్శయతే, అంటే తను తాను చూపించుకుంటున్నాడు ఏదో ప్రకటించుకుంటున్నా అనే అర్థంలో వస్తుంది అనుకుంటా నేను. అంటే రాజానం ఏ సూత్రంలో అది, ఇప్పుడు చెప్పింది ఏనండి, ఇప్పుడు చెప్పింది ఏనండి, అది 1:3:68 67 లేదా నిజంతం కంటే పరంగా ఆత్మీయపద ప్రత్యయాలు వచ్చే ఈ సూత్రానికి సరిపోయే ఉదాహరణలు అన్నమాట అవన్నీ కూడా. నెక్స్ట్ అంటే 124 పేజీల ఆఖరి పోర్షన్ ఒకటి ఉంది, ఏదో నను చ అత్ర కర్మకర్త్రి మూలోదాహరణ అని అలా మొదలై ఉంది అక్కడ, ఆ పార్టే మనం డిస్కస్ చేయలేదు యాక్చువల్గా. అస్తు, తర్వాత సూత్రం, భీష్మ్యోర్ హేతు భయే, భీష్మ్యోహ హేతు భయే, అది సంధి విచ్ఛేదం చేస్తే ఇక్కడ ముందు మకారం వచ్చి తర్వాత యకారం రావాలండి, తప్పు పడింది ఒకసారి చూసుకోండి. భీష్మ్యోహ హేతు భయే అన్నప్పుడు ముందు మకారం తర్వాత యకారం రావాలి, ఇది షష్ఠీ ద్వివచనంలో ఉంది. భీష్మ్యోహ అని హేతు భయే తర్వాత పదం, అది సప్తం సప్తం ఏకవచనంలో ఉంది. అది ఇక్కడ ఈ సూత్రం, ఈ సూత్రం చేత ఏం చెప్తున్నారంటే నేహి ఇది వర్తతే అంచారు. ఇక్కడ కూడా నేహ్ అనేది అనువృత్తిగా వస్తుంది. అకర్తభిప్రాయార్థో అయం ఆరంభ, అంటే ఇక్కడ కూడా క్రియాఫలం కర్తకు చెందనప్పటికీ ఆత్మనిపద ప్రత్యయాలు వస్తాయి అనే అర్థం అని చెప్తున్నారన్నమాట. ఇక్కడ భీ స్మి అనే రెండు ధాతువుల గురించి చెప్తున్నారు. ఆ రెండు ధాతువులకి ఆ రెండు ధాతువుల కంటే పరంగా నిచ్ప్రచయం వచ్చినప్పుడు, అప్పుడు ఆ నిచ్ప్రచయాంతాలు ఏవైతే ఉంటాయో వాటికంటే పరంగా మనకి ఆత్మనిపద ప్రత్యయాలు వస్తాయి. ఎప్పుడంటే అక్కడ భయం కానీ విస్మయం కానీ ఉండాలి ఆ అర్థంలో, కానీ అది
కర్తకి చెందకూడదు. వాటి నుంచి వచ్చిన క్రియాఫలం ఏదైతే ఉందో అది కర్తకి చెందకూడదు. అలాంటప్పుడు ఈ ఆత్మ నేపథ్య ప్రత్యయాలు వస్తాయన్నమాట. ఇక్కడ మనం ఒక ఉదాహరణ చూసినట్లయితే, జటిలో భీషయతే అంటే జటిలుడు భయపెడుతున్నాడు. అప్పుడు భయపెడుతున్నాడంటే ఆ భయం అనేది అతను భయపడట్లేదు, దానివల్ల వచ్చిన ఫలం అతను అనుభవించట్లేదు, ఎవరినో భయపెడుతున్నాడు. అప్పుడు అతను భయానికి కారకుడు కానీ దాని ఫలం అనేది అతనికి రావట్లేదు. అప్పుడు దానికి పరంగా ఆత్మ నేపథ్య ప్రత్యయం వస్తుంది. ఇక్కడ భీషయతే అన్నారు, అది నిజంతో అన్నమాట. అలాగే ముండో భీషయతే, జటిలో విస్మాపయతే అంటే విస్మాపయతే అంటే ఆశ్చర్యపరుస్తున్నాడు. ముండో విస్మాపయతే అని ఇచ్చారు. ఇక్కడ ఇక్కడ అలే ఇక్కడ ఈ సూత్రం చేత చెప్పిన నిజంతమైన భీధాతువుకి భీధాతువుపై ఆత్మనేపద ప్రత్యయం వచ్చినప్పుడు భీషయతే అనే రూపం ఏర్పడింది. అలాగే విస్మాపయతే అనే రూపం కూడా వచ్చింది. కానీ ఇక్కడ చూస్తే కుంచికయ ఏనం కుంచి, ఇక్కడ కుంచికయ అని పడిందండి. కుయిచికయ, కుయిచికయ అంటే చవర్గ పంచమాక్షరం కుయిచికయ. కుంచికయ ఏనం భాయయతి అంటే అప్పుడు కూడా ఆ భయం అనేది దేని వల్ల వచ్చింది అనేది చూసినట్లయితే మనకి అది కుయిచిక అనేది తెలుస్తుంది. అలాగే రూపేణ విస్మాయతి, అక్కడ కూడా ఆ విస్మయానికి కారణం రూపం అన్నమాట. అది అది అంటే ఆ కరణాలు కానీ అవి వాటి అవి కారణం కాదు. కాబట్టి ఇక్కడ కూడా ఆ ఇక్కడ వీటిలో ఆత్మానేపద ప్రత్యయాలు రాలేదన్నమాట ఇక్కడ. అందుకనే ఇక్కడ విస్మాయతి ఇలాగే ఉంది. మీరు చూస్తే రూపాలు అలా ఆత్మనేపథ్య రూపాలు రాలేదు ఇక్కడ. అర్థమైందా అండి? అందుకే ఇంకేమన్నా నేను నెక్స్ట్ దానికి వెళ్తాను. ఓకే అండి, తర్వాత సూత్రం గృధి వైంచోహ ప్రలంభనే. గృధి వైంచోహ ప్రలంభనే, ఇక్కడ కూడా వకార చవర్గ పంచమాక్షరం వస్తుందండి. ఇక్కడ వైంచోహ, ఇక్కడ ఇక్కడ కూడా నేహ్ అనేది అనువృత్తిగా వస్తుంది. ఇది కూడా అకర్త్రభిప్రాయార్థంలోనే వస్తుంది. కాబట్టి ఇక్కడ కూడా క్రియాఫలం అనేది కర్తకి చెందదు అన్నమాట. మనము ఇక్కడ చూస్తే మనకి ఈ రెండు గృద్ధ అనే ధాతువు అలాగే వైంచ్ అనే ధాతువు, ఈ రెండు ధాతువులు కూడా గృద్ధ అనే ధాతువు ఏంటంటే అది అభికాంక్షాయాం అనే అర్థం అన్నమాట. నాకు ఇది అంటే సరిగ్గా దొరకలేదండి, ఇది ఈ ధాతువు నాకు అర్థం కరెక్ట్గా తెలియదు. కానీ మోసగించడం అనే అర్థం అని మాత్రం అర్థమైంది. ఇంకా క్లియర్గా నేను నాకు అది ధాతువు అయితే దొరకలేదు. వైంచ్గతో అంటే ఇది కూడా మోసగించడం అనే అర్థంలో వచ్చినప్పుడు మాత్రమే, ఈ రెండు ధాతువులు కూడా మోసగించడం అనే అర్థం వచ్చినప్పుడు మాత్రమే ఆత్మ నేపథ్యం వస్తుందన్నమాట. ఇవి కూడా నేహ అనువృత్తి వచ్చింది కాబట్టి నిజంతములైనప్పుడు మాత్రం, ఈ గృద్ధ అనే ధాతువు వైంచ్ అనే ధాతువు నిజంతములైనప్పుడు మోసగించడం అనే అర్థంలో క్రియాఫలం కర్తకి చెందనప్పుడు ఆత్మ నేపథ్య ప్రత్యయాలు వస్తాయి వీటికంటే పరంగా. అంటే వహించండి, ఇప్పుడు వంచనానే తీసుకోవచ్చు అంటారు. అలాంటిదే అని ఇచ్చారండి, అలాగే ఇచ్చారు. కానీ ప్రలంభనే అని మళ్ళీ చెప్పారు. ప్రలంభనే అంటే ఇంకొక అర్థం కూడా ఉందేమోండి. గతో అని కూడా ఇచ్చారు ఇక్కడ చూడండి. అంటే రెండు మూడు అర్థాలు ఉండుంటాయి నాకు తెలిసి. ప్రలంభనం అందుకే ప్రలంభనే అన్నారు. ప్రలంభనం అంటే మోసగించడం అనే అర్థం అని చెప్పారు. అలా అలాంటి అర్థంలో వచ్చినప్పుడు మాత్రమే ఇలా ఆత్మ నేపథ్య ప్రత్యయాలు వస్తాయి వాటికంటే పరంగా. ఉదాహరణ చూస్తే మనకి మానవకం గర్భయతే అంటే పిల్లవాడిని మోసం చేస్తున్నాడు అనే అర్థంలో, అక్కడ గృధ ధాతువు కంటే పరంగా నిచ్ప్రచయం చేస్తున్నప్పుడు దానికంటే పరంగా ఆత్మనేపథ్య ప్రత్యయాలు వస్తున్నాయి. అలాగే మానవకం వంచయతే,
అనే చోట కూడా వహించ ధాతు కంటే పరంగా నిచ్ ప్రత్యయం చేసుకున్నప్పుడు దానికంటే పరంగా ఆత్మనిర్భర ప్రత్యయాలు వస్తున్నాయి. అయితే మోసగించడం అనే అర్థం లేనప్పుడు చూస్తే స్వానం గర్ధయతి అంటే కుక్కని మురికేటట్లు చేస్తున్నాడు అనే చోట్ల అహిం వహించయతి పాము నుంచి తప్పించుకుంటున్నాడు అంటే గతి అని గతవు అని ఇందాక చెప్పుకున్నాం కదండి ఇక్కడ తెలుస్తుంది అహిం వహించయతి అంటే తప్పించుకుంటున్నాడు అంటే పరిగెత్తుతున్నాడు అలా వెళ్తున్నాడు అనే అర్థంలో. అలాంటి అర్థంలో వచ్చినప్పుడు ఇక్కడ ప్రలంబనం అనే అర్థం లేదు కాబట్టి ఇక్కడ ఆత్మ నేపథ్యం రాదండి. ప్రలంబనం అంటే మోసగించడం, ఆ అర్థం ఇక్కడ లేదు కాబట్టి ఇక్కడ ఆత్మ నేపథ్య ప్రత్యయాలు రావు. డెబ్బై సూత్రము. లియః సమ్మానన శాలినీకరణయోశ్చ అంటే లియః సమ్మానన శాలినీకరణయోశ్చ ఇక్కడ కూడా మనకు నే అనువృత్తి వచ్చింది. ఇక్కడ చ ఎందుకు అన్నాడంటే ముందు చెప్పిన సూత్రంలో ప్రలంబనే కూడా ఇక్కడ తీసుకోవాలి అంటే మోసగించడం అనేది కూడా ఇక్కడ తీసుకోవాలని. ఇక్కడ సమ్మానన శాలిని అని కాకుండా మోసగించడం కూడా అర్థం ఇక్కడికి వస్తుంది. ఇక్కడ ఇది కూడా క్రియాఫలం కర్తకు చెందకపోయినా ఆత్మనే పదం రావడం అనే అర్థం అనే దానికోసమే ఈ సూత్రం చెప్పబడింది. ఇక్కడ లియహ అంటే ఇక్కడ ధాతువు లీంగ్, లింగ్ అంటే శ్లేషణే అనే అర్థంలో ఉంది. ఈ దీనికి అర్థాలు సమ్మానము, ధిక్కరించడము, మోసగించడము. ఈ ప్రలంబనం అనేది మోసగించడం ముందు దాంట్లో నుంచి మనం తీసుకున్నాం. ఈ అర్థాలలో నిజంతమైన ఇక్కడ కూడా అన్నే అనువృత్తైంది కాబట్టి ఇవి కూడా నిజంతమైనప్పుడు లీ ధాతువుపై ఆత్మ నేపథ్యం వస్తుంది. ఇప్పుడు మనం అనుకున్న ఈ లీంగ్ ధాతువు దివాది గణంలో ఉంది. మళ్ళీ ఇంకొకటి కూడా లీ అనేది లీ శ్లేషణే ఇదే అర్థంలో క్రియాది గణంలో ఉంది కాబట్టి దీనికి కూడా తీసుకోవచ్చు అని చెప్పారు. ఇప్పుడు ఈ లీ అనేది దివాది గణంలో ఉంది, లీ అనేది క్రియాది గణంలో ఉంది కాబట్టి రెండు ధాతువుల పైన కూడా నిజంతములైనదే ఆత్మ నేపథ్యం వస్తుంది. క్రియాఫలం కర్తకు చెందకపోయినా దీనికి ఉదాహరణలు సన్మానం ఒకటి, ధిక్కారం ఒకటి, మోసగించడం ఒకటి, మూడు చెప్పుకున్నాం కదా. సన్మానం అంటే పూజనం. జటాభిర్ ఆలాపయతే, జటాభి ఆలా ఇక్కడ నిజంత రూపం లాపయతే, జటాభి ఆలాపయతే అంటే జడల చేత గౌరవింపజెప్పడినట్టుగా చేసుకుంటున్నాడు. ధిక్కారం శేనః వార్తికాం ఉల్లాపయతే, డేగ పక్షిని ధిక్కరిస్తున్నది. కహ త్వాం ఉల్లాపయతే, నిన్ను ఎవరు మోసగిస్తున్నాడు. ఇట్లా ఈ మూడు అర్థాలలో మనకు లీ ధాతువు నిజంతంలో మనకి ఆత్మ నేపథ్య రూపం వచ్చింది. దీనికి కౌంటర్ ఎగ్జాంపుల్ బాలకం ఉల్లాపయతి అంటే పిల్లాన్ని మనం ఊరుకోబెట్టడం అట్లాంటి వాటి. ఇక్కడ సమ్మానం లేదు, ధిక్కారం లేదు, మోసగించడం లేదు కాబట్టి ఆత్మ నేపథ్యం రాదు. మేడం ఈ రెండు లీ ధాతువు ఈ రెండు గణాలలో కూడా ఒకే అర్థం కలిగి ఉందండి. తీసుకోవచ్చు, అందుకనే రెండు గణాలలో కూడా తీసుకోవచ్చు ఈ అర్థాలలో సమ్మానం. ఇంకోటి ఏదండి, శాలినీకరణం, ధిక్కరించడం, అవి ఉపయోగించుకున్నప్పుడు నిజంతాలప్పుడు ఆత్మ నేపథ్య రూపం వస్తుంది. తర్వాత సూత్రం ఒకటి చిన్న డౌట్, ఈ సమ్మానం దగ్గర ఆలాపయతేనే ఉంటుంది అది లీ ధాతువు కదా, దానికి నిజంత రూపం లాపయతి అంటే ఒక ఉపసర్గ పెట్టేయడము ఆలాపయతి అన్నిటికి ఉల్లాపయతే అంటే అంటే ఇది ఒకే అంటే నిజంతం అయిన తర్వాత ఒకే ఫామ్ లో లేదు కదా ఇక్కడ మూడిట్లో. నేను రెండు దీనికి ఆలాపయత ఉంది, ఇక్కడ ఉల్లాపయతే ఉంది అంటే ఉత్త ఉత్త ఉపసర్గ వచ్చి ఉంటుంది.
అది అంతే అండి. అక్కడ ఉపసర్గల తేడా వల్ల మనకి వచ్చింది ఇక్కడ ఉద్దు వచ్చింది ఆలాపయతే ఉల్లాపయతే. రెండు ఉపసర్గలు ఉన్నట్టు అనుకున్నారు వేరే వేరే ఉపసర్గల వల్ల దానికి ఒక సందేహం వస్తుంది అట్లా. 71 సూత్రం చెప్పాను 71కి వెళ్ళిపోనా. మిథ్యోపవాదాత్ మిథ్యోపపదాత్ క్రియోభ్యాసే క్రియోభ్యాసే అంటే విడదీస్తే మిథ్య సంధి విచ్ఛేదనం చేస్తే మిథ్య ఉపపదాత్ క్రీ అభ్యాసే. ఇక్కడ కూడా నేహ అనువృత్తిగా వస్తుంది. ఈ సూత్రం కూడా కర్మ ఫలం కర్తకు చెందకపోయినా ఆత్మ నేపథ్యం వస్తుంది అని చెప్పడానికే. ఇప్పుడు ఎప్పుడు వస్తుంది అంటే మిథ్య అనేది ఉపపదంగా ఉన్న నిజంతమైన క్రూధాతువుపై అభ్యాసార్థంలో ఆత్మ నేపథ్యం వస్తుంది. ఇప్పుడు ఇక్కడ మిథ్య అంటే తప్పుగా తప్పు అని, అభ్యాసం అంటే మళ్ళీ మళ్ళీ చేయడం. అభ్యాసం అంటే మనం అభ్యాసం చేస్తున్నట్టు మళ్ళీ మళ్ళీ చదువుకోవడం అట్లా ఆవృత్తిగా చేయడం అనేది అభ్యాసం. ఇప్పుడు దీన్ని మనం ఉదాహరణ చెప్పుకుంటే మనకు అర్థమవుతుంది. పదం మిథ్యా కారయతే, ఇక్కడ క్రూధాతువు కాబట్టి క్రూధాతువు ఒకటే గురించి చెప్పుకుంటున్నాం. అంటే ఆ పదాన్ని తప్పుగా ఎప్పుడు చెప్పినా ఆ పదాన్ని మళ్ళీ మళ్ళీ తప్పుగానే ఉచ్చరిస్తున్నాడు. పదం మిథ్యా కారయతే అందుకని మనకి ఇక్కడ ఆత్మ నేపథ్య రూపం వచ్చింది. ఇక్కడే ముథ్యా ఉపపదంగా ఉంది, క్రూధాతు ఉంది, మళ్ళా మనకు నిజంతమ రూపంలో కారయతే ఉంది కాబట్టి మళ్ళీ మళ్ళీ తప్పుగా ఉన్నాడు. అభ్యాసం కూడా ఉంది కాబట్టి ఆత్మ నేపథ్యం నిజంత క్రూధాతుకి వచ్చింది. అయితే కనుక ఎప్పుడో ఒక్కసారి తప్పు, మామూలుగా బాగా చదువుతున్నాడు కానీ ఎప్పుడో ఒక్కసారి తప్పు చేసినప్పుడు దానికి ఆత్మ నేపథ్యం రాదు. ఒక్కసారి తప్పుగా ఉచ్చరిస్తే పదం మిథ్యా కారయతి అని చెప్తాం. ఒకసారి నువ్వు తప్పు చెప్పావు అని ఒకసారి చెప్పావు అనుకోండి, మళ్ళీ మనం కరెక్ట్ చేసుకుని ఇంకేదో తప్పు అనం కదా. అట్లాంటప్పుడు ఒక్కసారి తప్పు చెప్పినప్పుడు కారయతి, దానికి ఆత్మ నేపథ్యం రాదు. మళ్ళీ మళ్ళీ అభ్యాసంగా తప్పు చేస్తేనే ఆత్మ నేపథ్యం వస్తుంది. ఇక్కడ మళ్ళీ ఇంకొకటి అర్థం, పదం మిథ్యా వాచయతి. ఇక్కడ మనకు క్రూధాతువు, ఇక్కడ వాచయతి వద ధాతు ఉంది కాబట్టి దీనికి మనం ఆత్మ నేపథ్య ప్రసక్తే లేదు. మిథ్యో మిథ్య ఉపపదాత్ క్రీ అభ్యాసే ఆత్మ నేపథ్యం. అస్తు తర్వాత ఇంకెవరైనా చూసారా మనం 72 ఎవరు? నేను చెప్పినా అండి. ఇది ఇంతకు ముందు చెప్పుకున్న సూత్రమేనండి, అంటే గురువు గారు చెప్పారు మనకి. ఇది దీని తర్వాతది, ఇవి రెండు నేను చెప్తానండి. 72-73 తర్వాత ఇంకెవరన్నా చెప్పదలుచుకుంటే లోపు ఒకసారి చూసుకోండి. అందుకనే మీరు ఒకసారి చూస్తే చూడండి ఈ లోపు నేను ఇది చెప్తాను. వరిత ఇంత కర్తృభిప్రాయే క్రియాఫలే, అంటే స్వరిత నీత ఇంత అన్నారు. అంటే స్వరితం మనం ఇంతకు ముందు ఇక్కడ కూడా నేహ అనేది వస్తుంది, సారీ నివృత్తం అనువృత్తం కాదు నివృత్తం. ఇక్కడ నేహ అనేది ఇక్కడ రాదు. శేషాత్ కర్తరి పరస్మైపదే అని చెప్పారు. అది ఆ సూత్రం చేత మనకి పరస్మైపదం అన్నిటికీ ప్రాప్తిస్తూ ఉండగా ఈ సూత్రం చేత ఆత్మ నేపథ్యం విధించారన్నమాట. ప్రాప్తే స్వరితేతో ఏ ధాతవ నితస్య తేభ్యః ఆత్మ నేపథ్యం భవతి. కర్తారం చేత్ క్రియాఫలం అభిప్రైతి. ఇక్కడ ఏంటంటే కర్తకి క్రియాఫలం చెందినప్పుడు మాత్రమే, అప్పుడు మాత్రమే ఇక్కడ ఆత్మ నేపథ్య ప్రత్యయాలు వస్తాయి వీటికంటే పరంగా. ఇక్కడ చూస్తే ఇక్కడ ఏ వేటి వేటికి అని చెప్పారంటే స్వరిత ఇత్ స్వరిత ఇత్ స్వరిత ఇత్
అంటే స్వరిత ఇత్ నిత్ అందుకనే రెండింటికి కలిపి చెప్పారు స్వరిత నిత్ అంటే స్వరిత ఇత్ నిత్ రెండు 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 రకాలైన ధాతువుల పైన క్రియాఫలం అనేది కర్తకు చెందినప్పుడు ఆత్మ నేపద ప్రత్యయాలు వస్తాయి వాటి రెండు పరంగా ఇంతకు ముందు చెప్పారండి గురుగారు చెప్పారు ఇదేనండి స్వరిత అనేది అది అది అవునండి స్వరిత అవునండి ఇక్కడ యజతే అని తీసుకుంటే ఉదాహరణ యజ్ఞం చేస్తున్నాడు యజ్ఞం చేసినప్పుడు చేసిన అతనికి దాని ఫలం వస్తుంది కనుక ధాతువు పైన ఆత్మ నేపథ్య ప్రత్యయం వస్తుంది అలాగే పచ్చతే అని అనుకుంటే వండుకుంటున్నాడు అన్నప్పుడు ఆ ఫలం అనేది అతనికే వస్తుంది దాని ఫలితం అతనే అనుభవిస్తాడు కాబట్టి అక్కడ కూడా మనం ఆత్మ నేపథ్య ప్రత్యయం వస్తుంది అక్కడ కూడా అలాగే మనకి ఇత్తైనవి చూసుకుంటే సున్ క్రీ అనే ధాతువులు ఈ రెండింటికి ఇక్కడ మనం చూసినట్టయితే ఈ యజ్ పచ్ వీటికి ఇవి స్వరితములు అనమాట అంటే మనకు చెప్పారు అలాగా మనకు తెలియదు కానీ స్వరితములు అని చెప్తే మనం తెలుసుకుందాం తెలుసుకొని వాటికంటే పరంగా ఈ ఆత్మ నేపథ్య ప్రత్యయాలు చేసుకుంటున్నాం అలాగే ఇత్తైన ధాతువులు చూసినట్టయితే వాటికి సుయి క్రీ అని రెండు ధాతువులు ఉన్నాయి అవి ఇత్తులు వాటికి ఆత్మనేపద ప్రత్యయాలు వచ్చినప్పుడు సునుతే కురుతే అనే రూపాలు ఏర్పడతాయి ఇప్పుడు మనము ఎజ్జతే పచ్చతే అని అనుకున్నాం కదండి అలాగే అక్కడ చూసినట్లయితే మనకి వాటినే ఇప్పుడు కర్తకి ఫలం చెందకుండా ఉన్న ఉండేలా చెప్పుకుందాం అనుకోండి యజంతి యాజకాహ అని చెప్పుకున్నప్పుడు మనం ఏదైనా ఒక యాగం చేసినప్పుడు చేయించేవారు వేరే ఉంటారు చేయించే వారికి వారు యాగం చేస్తూ ఉంటారు కానీ ఆ ఫలం వాళ్ళకి రాదు అలాంటప్పుడు వాళ్ళకి ఈ అప్పుడు మనం ఆత్మ నేపథ్య ప్రత్యయం ఇక్కడ రాదు మనకి ఆత్మ నేపథ్య ప్రత్యయాలు ఇక్కడ రావు అప్పుడు అలాగే పచంతి పాచకాహ అంటే వంట వాళ్ళు వంట చేస్తున్నారు వండుతున్నారు అంటే అప్పుడు కూడా మనకి రాదు ఈ ఆత్మ నేపథ్య ప్రత్యయం రాదు ఎందుకంటే అక్కడ ఫలితం అనేది వాళ్ళకి కాదు క్రియాఫలం కర్తకు లేదు వేరే వాళ్ళకు ఉంది అలాగే అవునండి కురువంతి కర్మకరాహ అవునండి పరగామి అండి అలాంటప్పుడు ఇప్పుడు పని వాళ్ళు పనిచేస్తున్నారు ఇలాంటివన్నీ కూడా కురువంతి కర్మకరాహ అలాంటివన్నీ తీసుకున్నప్పుడు ఇక్కడ పచ్చ క్రూ ధాతువుల పైన ఆత్మ నిపద రాదు ఉదాహరణలే చాలా ఉదాహరణలు ఇంకా అవే ఉన్నాయి తర్వాత సూత్రం అపాత్ వధ అంటే అపాత్ అంటే అపాత్ కంటే పరంగా ఉన్న వధ ధాతువుపై అంటే అపా అనే ఉపసర్గతో కూడిన వధ ధాతువుపై ఆత్మ నేపద ప్రత్యయాలు వస్తాయి ఇక్కడ ఇక్కడ చూస్తే మనం ఒక ఉదాహరణ చూస్తే ధన ఇక్కడ కూడా కానీ ఎప్పుడు వస్తాయంటే క్రియాఫలం కర్తకు చెందినప్పుడు మాత్రమే ఇక్కడ ఉదాహరణ చూస్తే ధనకామో న్యాయం అప్పబద్ధతే అంటే ధనకాముడు అనే అతను న్యాయాన్ని వదిలిపెడుతున్నాడు ఆ న్యాయాన్ని వదిలిపెట్టడం వల్ల కలిగే ఫలితం ఏదైతే ఉందో అది ఆ ధనకాముడికే చెందుతుంది ఇక్కడ అపవదతే అన్నారు అపవదతే అంటే అపపూర్వకమైన వధ ధాతువు అలాగే మనకి క్రియాఫలం కూడా కర్తకు చెందుతోంది కాబట్టి అపవదతే అని ఆత్మ నేపథ్య ప్రత్యయమే వస్తుంది ఇక్కడ కూడా అదే క్రియాఫలం కర్తకి చెందనప్పుడు పరస్మైపద ప్రత్యయం వచ్చి అపవదతి అనే రూపం ఏర్పడుతుంది
తర్వాతది ఒకటి మూడు డెబ్బై నాలుగు అండి. ఇది నిచ్చ ఇందాక ఒకసారి ఇది వచ్చింది, మళ్ళీ ఇప్పుడు ఇక్కడ చూద్దామండి. నిచ్చ దీనికి కూడా ఇంతకు ముందు చూడండి, స్వరితయిత కర్తృభిప్రాయే క్రియాఫలే అన్నాం కదా, ఆ కర్తృభిప్రాయ క్రియాఫలే అనేది ఇక్కడ కూడా అనువర్తిస్తుందండి. సో ఇక్కడ కూడా కర్తృ అంటే ఆ క్రియాఫలం కర్తకు చెందినప్పుడు మాత్రమే నిజంత ధాతువుల కంటే పరంగా ఆత్మీయ పద ప్రత్యయాలు వస్తాయని చెప్తున్నారు అన్నమాట. ఇక్కడ అంటే నిచ్చ అంటే నిచ్చులు కూడా అని చెప్తున్నారు, ఈ కర్తృభిప్రాయ క్రియాఫలే అన్నమాట. ఈ అర్థంలో అంటే ఈ అర్థంలో అంటే ఈ క్రియాఫలం కర్తకు చెందినప్పుడు మాత్రమే నిజంతాల కంటే పరంగా ఆత్మీయ పద ప్రత్యయాలు వస్తాయి అని. దానికి ఉదాహరణ కింద కటం కారయతే అన్నాడు. అంటే ఇక్కడ కారయతే అనేది ఇంకోళ్ళ చేత చేయిస్తున్నట్టే ఉంది ఇక్కడ చూడండి. కానీ అదే కటం అంటే చాప అండి. ఇది చూడండి మనం చాపంటున్నాడు అంటే తన కోసం అల్లించుకుంటున్నాడు. అలాంటప్పుడు కటం కారయతే అనొచ్చు అనమాట. అలా కాకుండా ఇంకోళ్ళు ఎవరి కోసం ఇతను అంటే అల్లిస్తున్నది, ఒక వ్యక్తి ఉన్నాడు అతను ఇంకోళ్ళ చేత చేయిస్తున్నాడు, కానీ అది ఇంకోళ్ళ కోసం. అది విషయం మనకి ఎప్పుడు తెలుస్తుందండి, కటంకారయతి పరస్య అన్నట్టుగా. ఓన్లీ ఒక్క సెంటెన్స్ ఉన్నప్పుడు చెప్పడం కష్టం, ఒక సందర్భంలోనూ ఎక్కడైనా కథలో ఉన్నప్పుడు చెప్పగలం. సందర్భంలో చెప్తున్నాం కదా ఏంటంటే అక్కడ అల్లి ఇంకెవరు అంటే ఒకరు ఇంకోరు చేత అల్లిస్తున్నారు, అల్లేవాడు ఎవరో అల్లుతున్నాడు అంటే మనం పురమాయిస్తే కదా వారు అల్లేది, వారెవరో అల్లుచున్నారు అది నాకు మాది తన కోసమే అనుకోండి. అప్పుడు కటం కారయతే అంటే ఒకరు తన కోసమే ఆ పని చేయించుకుంటున్నప్పుడు ఇలా వచ్చింది అనమాట. సహా ఏదో సహా కటం కారయతే అల్లిస్తున్నాడు అని అర్థం వస్తుంది కదా, కటం కారయతే పాపను అల్లిస్తున్నాడు అంతే కదా. అల్లించుకుంటున్నాడు అని అంటే అర్థం అవన్నీ కూడా ఇంకా బాగా తెలిసినప్పుడు ఇంకా బాగా పర్ఫెక్ట్ గా అల్లించుకుంటున్నాడు అంటే తన గురించి అని అంటాను. ఆత్మనే పది రూపం, ఆత్మనే పది రూపం ఉండి నిచ్చి ఉంది కాబట్టి తన గురించి అల్లించుకుంటున్నాడు అని అర్థం వస్తుంది కథం కార్యత అంతే కదా, వేరే వారి గురించి కాదు. అదే వేరే వారి గురించి అయితే అదే ఇంకొక కౌంటర్ ఎగ్జాంపుల్ కూడా ఇచ్చారు ఇక్కడ, కారయతి వస్తుంది అన్నమాట. ఇప్పుడు కటం కారయతి అన్నాం అనుకోండి అంటే అనేది ఇంకెవరికో అంటే ఇంకోళ్ళ కోసం అంటే తన కోసం పరస్మై పది రూపంలో నడిస్తున్నాడు, అదే పరస్మై పది రూపంలో అయితే అర్థం వస్తుంది. మనం కొంచెం ముందుకు వెళ్తే ఇంకొంచెం మంచి ఎగ్జాంపుల్స్ ఇంకా ఇవ్వచ్చేమోనండి. ఈ ఎగ్జాంపుల్ అంటే మనం మొత్తం వాక్యం తీసుకున్నప్పుడే మనకి ఇది అర్థం అవుతుంది. ఒక వాక్య రూపంలో సందర్భంలో గానీ అప్పుడు మనకి ఆత్మనేపది పరస్మేపది అనేది మనకు అర్థం. కటం కారేతి అన్నప్పుడు బాబుగా మనకు మనకు మనం అనుకున్నాం పరస్య ఇక్కడ ఉంది కనుక చెప్పకూడదు, ఫలితం కర్తకే చెందుతుంది కాబట్టి ఇదంతా అర్థం. ఇదంతా మైండ్ లో ఉండి మాట్లాడాలన్నమాట యాక్చువల్ గా సంస్కృతం మాట్లాడేటప్పుడు. చిన్నప్పుడు చదువు పెద్దవాళ్ళు అనేవారు అన్నమాట, ఏం చదువుతున్నావు అంటే ఆరు చదువుతున్నాను ఏడు చదువుతున్నాను అంటే చదువుతున్నావా చదువుకుంటున్నావా అనేవారు. చదువుతున్నాను అంటే ఇతరుల కోసం చదువుతున్నట్టు అయిపోయింది, చదువుకుంటున్నాను అంటే తన కోసం. అందుకని పెద్దవాళ్ళు బాగా నిలదీసి అడిగేవారు అనమాట ఆ రెండు పదాలు చూసారండి. బాగుందండి ఎగ్జాంపుల్ బాగుంది. గురువు గారు కూడా చాలా సార్లు దీని గురించి చెప్తున్నప్పుడు ఆడుతున్నాడు ఆడుతున్నాడు అలాగా చెప్పారు మనకి ఆ తేడా తెలియడానికి. ఒక్క వర్డ్ లోనే మనకు అర్థం తెలిసిపోతుందండి, వాక్యం కూడా అవసరం లేదు. చూసారా చదువుతున్నాను చదువుకుంటున్నాను అడిగేవారు పెద్దోళ్ళు అప్పుడు. తన కోసం చదువుకుంటున్నట్టు, చదువుతున్నా అంటే నువ్వు ఇతరుల కోసం చదువుతున్నావా అని వ్యంగ్యంగా అడిగేవారు అనమాట అప్పుడు. అది ధన్యవాద. అంటే
అది కూడా కోసమే వండి తను వండట్లేదు ఇంకోల చేత వండిస్తున్నారు కానీ తన కోసమే వండించుకుంటున్నారు అన్నం వండించుకుంటున్నాడు భోజనం పారయ్యతే పాచయ్యతే పాచయ్యతే అన్నాం అనుకోండి వండిస్తున్నాం కానీ ఇంకోరి కోసం తన ఎవరికి అప్పుడు ఓదనం పాచయ్యతి అని చెప్పి కర్తకి చెందిన క్రియాఫలం అక్కడ తర్వాత సూత్రం నేను చెప్పనండి దాంతో ఆపుదాం అండి తర్వాత ఇంక మనం అలాగేనండి అంటే ఇది ఒక ఎవరన్నా చూసి చూడండి చెప్పగలిగితే తర్వాత చూస్తాండి చిన్నగానే ఉన్నట్టుంది తర్వాత చెప్పండి తర్వాత సూత్రం 75 అండి సముదాంగ్యో యమో అగ్రంథే అండి అగ్రంథే అంటే గ్రంథి గ్రంథం కానప్పుడు సముదాంగ్యో అంటే సమ్ ఉద్ ఆంగ్ ఈ మూడు ఉపసర్గులు ఇది పంచమిలో చెప్తున్నారు ఈ మూడు మూడిటికంటే పరంగా యం ధాతు యమో అన్నారు యం ధాతు ఉన్నప్పుడు అగ్రంథే అంటే గ్రంథము అనే అర్థం కానప్పుడు ఆ అర్థంలో కానప్పుడు క్రియాఫలం కర్తకి చెందినప్పుడే ఆత్మ నేపద ప్రత్యయాలు వస్తాయి వాటికంటే పరంగా ఒక ఉదాహరణ తీసుకుంటే వ్రీహిన్ సంయచ్చతే అంటే ధాన్యాన్ని సేకరిస్తున్నాడు సేకరిస్తున్నాడు అంటే తన కోసం సేకరించుకుంటున్నాడు అని అనుకున్నప్పుడు ఆత్మ నేపద ప్రత్యయం వస్తుంది ఇక్కడ ఎం ధాతువు కంటే పరంగా సమ్ అని ఉపసర్గం ఉంది అలాగే గ్రంథము అనే అర్థం లేదు ఇక్కడ అగ్రంథే అన్నారు కాబట్టి కాబట్టి అన్ని అన్ని సరిపోయాయి కాబట్టి ఇక్కడ ఆత్మ నేపద ప్రత్యయం వచ్చింది అలాగే భారం ఉద్యచ్చతే అంటే భారాన్ని ఎత్తుతున్నాడు ఇక్కడ కూడా మనకి ఉద్ అనే ఉపసర్గం వచ్చింది గ్రంథం అనే అర్థం లేదు క్రియాఫలం కర్తకే చెందుతోంది గ్రంథం అంటే గ్రంథం అంటే నెక్స్ట్ చెప్తానండి కొంచెం నెక్స్ట్ దీనిలో చెప్తాను వస్త్రమాయచ్చతే అంటే వస్త్రాన్ని లాగుతున్నాడు ఇక్కడ కూడా ఏంటంటే మనకి ఆంగ్ అనే ఉపసర్గం ఉంది ఆయచ్చతే ఆంగ్ అనే ఉపసర్గం ఉంది గ్రంథం అనే అర్థం లేదు క్రియాఫలం కర్తకు చెందుతోంది కాబట్టి ఈ మూడు చోట్ల కూడా ఆత్మ నేపద ప్రత్యయాలు వచ్చాయి ఇక్కడ ఇంకొక ఉదాహరణ తీసుకుందాం గ్రంథం అనే అర్థం వచ్చినది చెప్తాను ఉద్యచ్చతి చికిత్సాం వైద్య అంటే వైద్యుడు చికిత్సా శాస్త్రాన్ని అధ్యయనం చేస్తున్నాడు అంటే అది అధ్యయనం చేస్తున్నాడు అంటే అది ఏదో ఒక గ్రంథం లాంటి దాన్ని అధ్యయనం చేస్తున్నాడు ఇప్పుడు అంటే మీకు క్లియర్ గా ఉంటుంది అందుకని నేను ఉదాహరణతోనే చెప్పాను అది చెప్పడం కంటే ఇది తేలికని వైద్య గ్రంథం అనే దాని గురించి చెప్తున్నారు కాబట్టి అక్కడ ఉద్యచ్చతి ఉద్ అనే ఉపసర్గం వచ్చింది కానీ ఆత్మ నేపద ప్రత్యయం వాటికంటే పరంగా రాలేదు ఇక్కడ క్రియాఫలం కర్తకి చెందుతోంది కానీ అర్థం సరిపోలేదు ఇక్కడ అదే అయితే ఇంకొకటి ఏం చెప్తున్నారంటే మనం ఇంతకు ముందు ఇందులోనే 28వ సూత్రం ఒకటి చెప్పుకున్నామండి ఆంగో యమహనః అని చెప్పారు అంటే ఆంగ్ పూర్వకమైన యమ హన ధాతువుల కంటే పరంగా ఆత్మ నేపద ప్రత్యయం వస్తుందని చెప్పుకున్నాం కానీ అక్కడ ఏంటంటే అది అకర్మకమైనప్పుడు చెప్పుకున్నాం ఇక్కడ సకర్మకమైనప్పుడు ఇక్కడ ఇలా చెప్పుకున్నాం అన్నమాట ఇక్కడ రెండు చోట్ల కూడా యమ అనే ధాతువు గురించే చెప్పుకున్నాము ఇక్కడ రెండు చోట్ల ఆంగ్ అనే ఉపసర్గం వస్తుంది కానీ అక్కడ అకర్మకము ఇక్కడ సకర్మకము అందే తర్వాత సూత్రం ఇంకెవరన్నా చెప్తారని నేను ట్రై చేస్తాను కొంచెం చెప్పండి చెప్పండి అదే చూడండి తర్వాత సూత్రం 1376 అనుపసర్గాజ్ఞ అనుపసర్గాజ్ఞ అనమాట సంధి విచ్ఛేదం చేస్తే అనుపసర్గాత్ జ్ఞ
జ్ఞా ధాతువు కంటే పూర్వంగా అంటే ఉప అనుపసర్గ అంటే ఉపసర్గలు లేని జ్ఞా ధాతువు గురించి మాట్లాడుతున్నారు. ఇక్కడ కూడా కర్త్రభిప్రాయ క్రియాఫలే అనేది ఇక్కడ కూడా అనువర్తిస్తుంది ఆ అర్థం. సో ఇక్కడ ఏమంటున్నారంటే క్రియ చూడండి, కర్తృభిప్రాయ అనే పదం ఇందులో కూడా అనువర్తిస్తుంది. ఉపసర్గ లేని జ్ఞాధాతువుపై క్రియాఫలం కర్తకు చెందినప్పుడు ఆత్మనే పదం వస్తుంది అంటున్నాడు సింపుల్గా. అంటే జ్ఞాధాతువుకి అంటే అక్కడ క్రియాఫలం కర్తకు చెందినట్టయితే అక్కడ జ్ఞాధాతువు కంటే పరంగా ఆత్మనేపద ప్రత్యయం వస్తుంది. ఎప్పుడు ఆ జ్ఞాధాతు అంటే క్రియాపదం పెట్టి ఉపసర్గం ఉండకూడదు, గాం జానీతే సింపుల్గా. అంటే గోవుని తనదిగా తెలుసుకుంటున్నాడు అనమాట. జానీతే అంటే అంటే తనది అన్నట్టుగా తెలుసుకుంటున్నాడు. ఇంకోటి అశ్వం జానీతే అంటే గుర్రాన్ని తనదిగా తెలుసుకుంటున్నాడు అన్నట్టుగా అనమాట. ఇక్కడ క్రియాఫలం కర్తకు చెందుతుంది గనక ఉపసర్గ లేదు, ఉపసర్గ కూడా లేదు గనక ఇక్కడ జ్ఞాధాతు కంటే పరంగా ఆత్మీయ పదం వచ్చింది. అందుకే జానీతే అని వాడేవి అనమాట. ఇక్కడ అదే ఇక్కడ ఉదాహరణ ఇచ్చారు అక్కడ కూడా అంటే క్రియా చెప్తాను. స్వర్గలోకం నా ప్రజానాతి మూఢ, అంటే మూఢ స్వర్గలోకం నా ప్రజానాతి అంటే ఇప్పుడు స్వర్గలోకాన్ని తెలుసుకోవడం లేదు అని అర్థం అని ఉంది ఇక్కడ. ఇక్కడ కూడా అక్కడ క్రియ అంటే తెలుసుకోవడం లేదు, ఎవరు తనే కదా తనదిగా స్వర్గలోకం గురించి తెలుసుకోవడం లేదంటే ఆ తెలుసుకోవడం తన ఆ క్రియ తనకే చెందుతుంది అది. కానీ ఇక్కడ ఏంటి, ఇక్కడ ప్ర అనే ఉపసర్గ ఉంది ఇక్కడ. ప్రజాన అంటే జానాతి కాకుండా ప్ర అనే ఉపసర్గ వాడారు. వాడడం వల్ల ఇక్కడ ఆత్మనేపద ప్రత్యయం రాకుండా పరస్మయ పద ప్రత్యయం వచ్చామంట, ప్రజానాతి అని వచ్చింది అనమాట ఇక్కడ. అది ప్రాతిస్తే వస్తుందా స్వర్గలోకం నజానాతే మూఢహాన వస్తుందా జానీతే అని వస్తుంది అప్పుడు. స్వర్గలోకం ఉపసర్గ తీసేస్తే స్వర్గలోకం నజానాతే మూఢహాన వస్తుందా అంటున్నాను. రావాలి అంతే వస్తుంది అక్కడ జానీతే అని ఉంటుందండి, జానాతే కదా. ఆఖర్లో కూడా ఇంకొక చిన్న జానీతే జానాత జానంతే జానీతే జానీతే వస్తుంది కరెక్ట్. స్వర్గలోకం జానీతే నజానైతే మూఢ ఆత్మనేపద రూపంలో రావాలి మరి. అంటే అక్కడ కౌంటర్ ఎగ్జాంపుల్ కూడా ఉంది, అది కూడా చూద్దాం. ఇప్పుడు క్రియాపదం కర్తకు చెందినప్పుడే దీనిచే ఆత్మనేపదం అని చెప్పడం వల్ల అంటే ఇప్పుడు దేవదత్తస్య గాం జానాతి, ఇప్పుడు ఎవరు అంటే ఇంకెవరో దేవదత్తుని యొక్క ఆవుని తెలుసుకో గుర్తిస్తున్నాడు తెలుసుకుంటున్నాడు అనుకోండి, అప్పుడు గుర్తించినా తనది కాదు కదా ఆ ఫలం. అక్కడ దేవదత్తస్య గాం జానాతి అది దేవదత్తుని యొక్క ఆవు అని తెలుసుకుంటున్నాడు, అది తనదిగా తెలుసుకోవట్లేదు కదా. సో అక్కడ మటుకు అక్కడ అందుకే జానాతి అంటే అక్కడ ఉపసర్గ లేకపోయినా జానాతి అనే వచ్చింది ఇక్కడ. అతడు అని సహ అని పెట్టుకోవచ్చు మనం, సహ దేవదత్తస్య గాం జానాతి అనమాట. తనదిగా తెలుసుకోవట్లేదు కాబట్టి ఇక్కడ ఆత్మనేపద ప్రత్యయం రాలేదు ఇక్కడ. ప్రజానాతి అంటే అక్కడ అంటే అలా అదేనండి అక్కడ అంటే మనం జానాతికిను ప్రజానాతికిను అర్థం కూడా ముందు తెలుసుకుని అంటే కరెక్ట్ గా ప్రజానాతి ఎక్కడ వాడచ్చు అక్కడ వాడి అలాంటి సందర్భంలో ఇక్కడ అదే కాదు ఇక్కడ సూత్రము అనుపసర్గ అన్నాడు కాబట్టి ఇది ఇచ్చాడు అనుపసర్గలు ఉపసర్గలు వాటి అర్థాలు కొంచెం మారే అవకాశం ఉంటుంది కదండి కొంచెం. అన్ని సందర్భాల్లో కాదు కొన్ని సందర్భాలు అర్థాలు మారుతాయని మనకు తెలిసింది. ఆ ప్రజానాతి సందర్భం ఇక్కడ ఈ వచనంలోనే ప్రజానాతి మూఢ ప్రజానాతిలో తెలుసుకోవడం నా జానాతిలో తెలుసుకోవడం లేదన్నది కూడా ఉండదు కదా, అంటే అది ప్రజానాతి అనేది తెలుసుకోవడం అనేది అర్థమవుతుంది ఇక్కడ. అంటే అంటే కర్త తానవ్వడము కర్త తాను కాకపోవడము అలా కదండి. ఇక్కడ ఇక్కడ స్వర్గలోకం నా ప్రజానాతి మూఢ అన్నప్పుడు ప్రజానాతి అన్నారండి, అక్కడ ఉపసర్గం ఉంది అని కాబట్టి అక్కడ
దాన్ని మనము అక్కడ ఆత్మవేపద ప్రత్యయం రాదు అని చెప్పేసుకోవడం కరెక్ట్ అండి. కౌంటర్ ఎగ్జాంపుల్స్ అంటే అవునండి. తర్వాత సూత్రం చెప్పమంటారా అండి? మీకు మీరు ప్రిపేర్ అయితే చెప్పేసేయండి అది. నేను ప్రిపేర్ అవ్వలేదు ఇప్పుడు, అది చూసి చెప్తున్నా నేను ఒక్కొక్కటి. తర్వాత శేషాత్కర్తరి ప్రశ్న పదం కూడా చెప్పేసుకోవచ్చేమోనండి, ఒకసారి చూడండి మీరు. అనంత గారు అంటే ఈ పై సూత్రం అంటే కర్తకి కర్మఫలం చెందడం ఒకటి, కర్తకి కర్మఫలం చెందకపోవడం ఒకటి అని సింపుల్ గా అలా అర్థం చేసుకోవచ్చా అండి? ఇప్పుడు కర్తకి కర్మఫలం కర్మఫలం అనద్దండి, అంటే క్రియాఫలం అంటే ముందు అడిగిన దానికంటే క్రియాఫలం కర్తకి చెందినప్పుడు ఎలాగే ఆత్మ నేపథ్య ప్రత్యయాలు వస్తాయి కదా సాధారణంగా. అదే అర్థమైంది ఇప్పుడు, అర్థమైందండి. జ్ఞా ధాతు కంటే జ్ఞాకి మటుకు ప్రత్యేకంగా చెప్తున్నారు అన్నమాట. ఎందుకంటే ఇంతకు ముందు ఎక్కడైతే ఇక్కడ చెందినప్పుడు కూడా ఇంతకు ముందు జ్ఞా ధాతు కొన్ని లిస్ట్ ఇచ్చారు ఇది ఇంతకు ముందు. నలభై నాలుగు నుంచి మూడు జ్ఞా ధాతువుకి వస్తాయి కదా, అపాయండి అపహ్నవే ఉన్నాయి అక్కడ. అకర్మకాచ్య ఏంటది చంద్రుడు కూడా వచ్చినప్పుడు చెప్పారు, ఇక్కడ జనరేట్ చెందినప్పుడు ఎలాగ ఆత్మ నిబంధన ప్రత్యయాలు వస్తాయని చెప్పేస్తున్నారు. చెప్తూ కూడా మళ్ళీ ఉపసర్గ ఉంటే మళ్ళీ అక్కడ రావు, ఉపసర్గ లేకుండా ఉన్నప్పుడే వస్తాయని చెప్తున్నారు అన్నమాట. క్రియాఫలము కర్త ఉపసర్గ మూడు పాయింట్లు చూసుకోవాలి. కర్త చెందుతుందా లేదా అది చూసుకోవాలి, ఇవన్నీ సాటిస్ఫై అన్నమాట, అప్పుడే ఈ సూత్రం అప్లై అవుతుంది. అవును విభాషోపపదేన ప్రతీయమానే, విభాష చెప్తున్నారండి, విభాష ఉపపదం ఉన్నప్పుడు చెప్తున్నారన్నమాట. ఈ సూత్రం చేత ఏం చెప్తున్నారంటే త్వరిత అపాద్వదః నిచశ్చ సముదాంభ్యో యమో అగ్రంథే అనుపసర్గాత్ జ్ఞః. ఈ ఐదు సూత్రాలు ఇంతకు ముందు చెప్పుకున్నామండి మనం. ఈ ఐదు సూత్రాలు చెప్పుకున్న వీటన్నిటిలో కూడా క్రియాఫలం అనేది కర్తకి చెందినప్పుడు వాటికంటే పరంగా ఆత్మ నేపథ్య ప్రత్యయాలు విధింపబడ్డాయని చెప్పుకున్నాను. అయితే ఇక్కడ ఏం చెప్తున్నారంటే క్రియాఫలం కర్తకే చెందుతోంది, కానీ ఒక ఉపపదం చేత అది తెలుస్తోంది మనకి, కర్తకి చెందుతోందని ఒక ఉపపదం చేత మనకు తెలుస్తోంది. అప్పుడు వీటిచే అప్పుడు అలా తెలుస్తోంది కాబట్టి మనకి రెండు విభాషగా చెప్పుకున్నారనమాట, అంటే రెండు రూపాలు వస్తాయన్నమాట. అలా వచ్చినప్పుడు వికల్పంగా మనకి ఆత్మ నేపథ్య ప్రత్యయం కూడా చెప్తున్నారు. ఉపపదం అంటే ఏంటంటే దగ్గరలో వినిపించే ఇంకొక పదం అనమాట. అంటే ఇప్పుడు మనం ఉదాహరణ తీసుకుంటే స్వం యజ్ఞం యజతే, స్వం యజ్ఞం యజతి యజతే, స్వం యజ్ఞం యజతే, స్వం యజ్ఞం యజతి. యజతే అన్నప్పుడు అక్కడ మనకి ఆత్మ నేపథ ప్రత్యయం వికల్పంగా ఇక్కడ విధిస్తున్నారు. అది కానప్పుడు యజతి అనే రూపం కూడా ఉంటుంది. రెండు రూపాలు వస్తున్నాయి, స్వం కటం కురుతే, స్వం కటం కరోతి. అతను తన చాపను అల్లుకుంటున్నాడు అనేది స్వం అనే పదం వల్ల, ఉపపదం వల్ల మనకు తెలుస్తోంది. ఒకటి తన గురించి, ఒకటి వేరే వాడి గురించి అర్థంలో వస్తుంది కదా. లేదు లేదు, స్వం అన్నాడు కదా, స్వం అని చెప్పడం వల్ల మనకు తెలుస్తోందండి. అంటే అతను ఒకటండి, ఇక్కడ రెండు చక్రాలుగా అనుకోవచ్చు. ఇప్పుడు ఆ చాపని అల్లుకుంటున్నాడు తన గురించి, రెండోదేమో వేరే వాడి గురించి అల్లుకుంటున్నాడు, అది కూడా అది అంటే అది మరి ఇంకొక రకంగా అర్థం చేసుకోవచ్చు. అది అంటే అది అతనే ఉంచుకుంటాడా లేదా వేరే వాళ్ళకి వేరే వాళ్ళ గురించి అన్నప్పుడు కదండి అనుకుంటున్నాడు అంటే మనకనే పరస్మైపేది రూపం వచ్చింది కాబట్టి అనుకుంటున్నాడు అంటే డబ్బులు గురించి వేరే వాడికి ఇవ్వడానికి తను అల్లుకోవచ్చు కదా. అదే అల్లుతున్నాడు అంటాం కదండి, అప్పుడు అల్లుకుంటున్నాడు అన్నాము.
పరస్మైపది రూపం వచ్చిందంటే కర్మ ఫలితం వాడికి చెందదు, వేరేవారికి చెందదు. కానీ విభాషగా చెప్తున్నారండి, అదే ఇక్కడ విభాషగా రెండు రూపాలు చెప్తున్నారు. స్వం అనించినప్పుడు రెండు రూపాలు చెప్పుకోవచ్చు. అంటే ఉపపదం, ఆ ఉపపదము ఇచ్చారు కాబట్టి రెండు రకాలుగాను వస్తుందని చెప్తున్నారు. వికల్పం ఇది. రెండు సెంటెన్స్ అర్థం ఒకటే అవుతుంది, వేరేది వేరేది అవుతుంది. ఒకటే అనే చెప్తున్నారండి. స్వమ్ అని ఇచ్చారు కదండి, స్వమ్ అనే దాని వల్ల తెలుస్తుంది మనకి. అలా కాదండి, సమీపంలో వినబడే మరో శబ్దం అని అంటున్నారు మరి. దాని మూలంగా ఏదైనా మారుతోందేమో నా ఉద్దేశం. అదే సమీపం అవునండి, దాని వల్లే ఇప్పుడు మనకి ఇక్కడ కర్మ, అదే కర్మ సారీ కర్మ కాదు, కర్తకి క్రియాఫలం అనేది చెందుతోంది అనేది మనకి సమీ ఈ ఉపపదం వల్ల తెలుస్తోంది. స్వం అని చెప్తున్నారు కాబట్టి అతని కోసమే చేస్తున్నాడు అని మనకు తెలుస్తోంది. అక్కడ దాని కింద క్లియర్గా ఇచ్చారండి, ఇట యజ్ఞం చేయడము, చాప అల్లడము, కొడుకుని తిట్టడము, ఇవన్నీ కూడా ఇచ్చాడు మళ్ళీ. కర్తకి చెందుతుంది అనేది ఉపపదం చేత మనకు తెలుస్తోంది కాబట్టి ఇక్కడ వికల్పంగా ఆత్మనేపదం కూడా వచ్చింది, రెండు వచ్చాయి అని చెప్తున్నారు. లేదనుకోండి, యజ్ఞం యజతి అంటే మనం ఏమనుకుంటాము, అది ఎవరి కోసమో చేస్తున్నాడని అనుకుంటాం. స్వమ్ అని చెప్పారు కనుక మనకి ఆ అతని కోసమే చేసుకుంటున్నాడని మనకు తెలుస్తోంది కదండి. ఏంటండి ఇక్కడ ముందున్న ఐదు సూత్రాల్లో కూడా ఇట్లా చెప్పుకోవచ్చు. అవునండి, అందుకని వాటిల్లో కూడా ఈ ఆ ఐదు సూత్రాల్లో ఉదాహరణలు కూడా మనం ఇలా చెప్పుకోవచ్చు అని ఇస్తున్నాం. అంటే అలా ఉదాహరణలకి ఉపపదం లేకుండా, ఉపపదం లేకుండా కాదండి, ఉపపదం పెట్టుకుని మనం చెప్పుకోవచ్చు. ఉపపదం పెట్టుకునే అవునండి, ఆ సూత్రాలు అన్నిట్లో రూపాలు మనం చెప్పుకున్న ఉదాహరణలు అన్నిటికీ కూడా ఇలా ఒక ఉపపదం పెట్టుకుంటే మనం అలా చెప్పుకోవచ్చు. ఇక్కడ తిడుతున్నాడు అనేది కర్తృగా తనకు తాను తిట్టుకోడు కదా. అదేలేండి, అందుకే నేను చెప్పలేదు. ఇక్కడ కొడుకుని తిడుతున్నాడు అని చెప్పి అది కొంచెం ఉదాహరణ కొంచెం ఇదిగా ఉంది, అందుకే నేను చెప్పలేదు. కొందరు ఏమి చేయలేక తనను తన్ను కూడా తిట్టుకుంటారు. అంతేనండి ఇది. అనంత్ గారు మరి తర్వాత తర్వాత ఇది వేరే కొత్త కదా, ఇక ఐదు నిమిషాలే ఉంది ప్రస్తుతానికి. అలాగే రేపటి నుంచి పరస్మై పదం బాగా చూడండి, కలపకూడదు. విషయాలు ఉన్నాయి, ఎవరైనా ఏదైనా చెప్తారా, మాట్లాడతారా, లేదా ఏమైనా ఎవరికైనా సంశయాలు ఉన్నాయా? ఆత్మనే పదానికి సాధారణంగా వచ్చేవేంటి, విశేషంగా వచ్చేవేంటి, ఒక్క క్లుప్తంగా అయ్యా నిమిషాలు చెప్పండి. అన్ని కలిపి ఎక్కడ చెప్పలేదు అంటే అన్ని సూత్రాలు చెప్పండి. సాధారణ ఆత్మనే పదం అనగానే వచ్చేవి మనకి రెండు చెప్పారు కదా, అనుదాత్య నిత్యులు. సంకలనం మొత్తం ఒకసారి చిన్నది, మిగతా విశేషణాలుగా వచ్చేవన్నీ ఆ సూత్రాలు, మిగతా సూత్రాలు అనుదాత్తమైన ఇత్తు ఉండాలి లేదా ఒక్కసారి అంటే అందరి కోసం ఒక్కసారి బ్రీఫ్ చేసింది. అంటే ఆత్మీయ పద ప్రత్యాలకు ఒక ఆరు చెప్పారు, అది చెప్పుకోవచ్చు అండి కావాలంటే. ఇప్పుడు చూడండి, ముందు అసలు ఆ భావార్థంలో కానీ కర్మార్థంలో కానీ వస్తుంది, సంబంధంలో వస్తే అక్కడ ఆత్మీయపద ప్రత్యయాలే వస్తాయి. అక్కడ పఠ్యత అంటే ఇప్పుడు చూడండి, మన కర్మని భావే ప్రయోగాల్లో మనం క్రియాపదాలు వాడుతుంటాం కదా, ఇంకా ఆత్మీయపద ప్రత్యయాలే. ఇంకా మనకి దానికి ఉపసర్గ ఉందా లేదా, లేకపోతే ఏమిటిది ఈ అర్థంలో అంటే ఇంకా మిగిలిన ఇప్పుడు మనం చెప్పుకుంటున్నాం అన్ని కూడాను, అంటే పరస్మయ పద ప్రత్యయాలు వస్తాయి, ఆత్మీయ పద ప్రత్యయాలు వస్తాయి అనేది అంతా కూడా కర్తార్థంలోనే ఎక్కువగా చూసుకుంటున్నాం అండి. ఎక్కువ కాదు, కర్తార్థంలోనే ఇదంతా వస్తుంది. అంటే ప్రత్యయాలు రావాలా అవి. సో ఇప్పుడు ముందు వారు లిస్ట్ అంటే 1-3-12 నుంచి 1-3-77 ఇప్పుడు 77 అయింది, 1-3-70 ఇప్పటి వరకును
ఆత్మనేపద ప్రత్యయాలు ఎప్పుడెప్పుడు వస్తాయి అని రకరకాల అంటే కొన్ని పర్టికులర్ కేసెస్ ఏదో జ్ఞాధాతు అని ఏదో క్రమధాతు అని ఇలా ఒక్కొక్కటి చెప్పుకుంటూ అలాగ అంటే ఎక్కడ జనరిక్ చెప్పాలో జనరిక్ గా చెప్పేవారు. ఎక్కడైతే కొన్ని పర్టికులర్ కేసెస్ ఉన్నాయో మనకి నాకు తెలిసి ఎక్కడ ఈ కావ్యాల్లో వీటిలో ఎక్కడో ఉపయోగించుంటారు లేకపోతే ఎక్కడో ఉండుంటాయి వేదాల్లో ఎక్కడో అవి చూస్తే వాటికి ఇలా సూత్రాలు రాసుకుని వీటన్నింటిని కవర్ చేసుకుంటూ వచ్చారన్నమాట. ఆత్మనేపద జనరిక్ రూల్స్ కొన్ని మనకు చూడగానే తెలుస్తుంటాయి, కొన్ని కొన్ని ఏమో స్పెసిఫిక్ గా ఆ పర్టికులర్ కేసు ఆ ఒక్క ఉపసర్గలకే కూడా చెప్పుకుని వచ్చారు కదా ఏదో ఇలాగా అని. సో అలా చెప్పుకుంటూ ముందు ఆత్మనేపద ప్రత్యయాలు ఎప్పుడెప్పుడు వస్తాయి ఆ రూల్స్ అన్ని ఇక్కడ చెప్పేశారు. చెప్పి ఇప్పుడు ఇప్పుడు నెక్స్ట్ వస్తుంది అన్నమాట. నెక్స్ట్ వచ్చేది శేషాత్ కర్తరి పరస్మయ పదం, ఆ పేరులోనే మీకు అర్థమవుతుంది. నెక్స్ట్ ఆ ఇంతకు ముందు ఏవేవి అయితే ఇంకా ఆత్మనేపద ప్రత్యయాలు వస్తాయి అని చెప్పి అంటే భావార్థంలోనే కర్మార్థంలో ఇలాగా కర్మని దాని ఏమంటారు ఆత్మనేపద ప్రత్యయాలు వస్తాయి అయిపోయింది. కర్తార్థంలో ఒక పెద్ద లిస్ట్ వచ్చింది అన్నమాట, అంటే ఆల్మోస్ట్ 12 నుంచి 77 వరకు సూత్రాలు ఆత్మనేపద ప్రత్యయాలు ప్రత్యేకంగా ఎక్కడెక్కడ అంటే మనం సాధారణంగా పరస్మయపద వస్తుందేమో అని అనుకునే చోట కూడా ఆత్మనేపద ప్రత్యయాలు వచ్చేటట్టుగా అవి ఉన్నాయి అక్కడ కర్తార్థం. సో అవన్నీ ఆత్మనేపద అవి వాటిని కూడా తీసేసి అప్పుడు మిగిలింది ఇంకా ఇంకా పరస్మయపద ప్రత్యయాలు వస్తాయని చెప్తున్నారు. ఇక్కడ కూడా కొన్ని ఏమైనా ఇందులో కొన్ని ఉంటాయి, మళ్ళీ మనం సాధారణంగా ఏవైతే ఆత్మనేపద ప్రత్యయాలు వస్తాయని అనుకుంటామో అక్కడ పరస్మయపద వచ్చే కూడా 2-3 సూత్రాలు వస్తాయి తర్వాత. అలా కూడా ఉండొచ్చు కదా రివర్స్, ఆత్మనేపద ప్రత్యయాలు ఊహిస్తాము అంటే తనకు తానే చేసుకుంటున్నాడు ఇలాంటప్పుడు ఏదో ఆత్మనేపద ప్రత్యయాలు అనుకుంటాం కదా తన కోసం చేసుకుంటే. సో అక్కడ అలాంటి కొన్ని కేసు సందర్భాలు ఏవో కొన్ని పరస్మయపద ప్రత్యయాలు ప్రత్యేకంగా ఏవో కొన్ని సందర్భాలు వస్తాయి అనమాట. ఇక్కడ శేషాత్కర్తరి పరస్మయపదం అంటే సరిపోయింది. ఈ శేషాత్ అంటే ఏంటి, ఇంతకుముందు ఆత్మనేపద ప్రత్యయాలు అన్ని తీసిగా మిగిలినవి, కానీ కొన్ని ఏవైతే మనం ఇంకా వస్తాయని అనుకుంటామో వాటికి కూడా కొన్ని రానటువంటి కొన్ని 2-3 కేసులు వస్తాయి ఇక్కడ. ఈ అంటే ఇప్పుడు 93 వరకు ఉన్నదండి ఇది, 20 సూత్రాలు ఉన్నాయి, వాటిలో ఎక్కడో అలాంటివి కూడా వస్తాయి అన్నమాట. అన్ని లకారాల్లో కూడా కర్మని ప్రయోగంలో ఆత్మనేపద రూపంలో ఉంటాయి, ఆత్మనేపది ఏమన్నారు కర్మని ప్రయోగంలో ఆత్మనేపది రూపాలు ఉంటుంది. ఈ రోజుకి ఇంకా పద్మ గారు నెక్స్ట్ చెప్దాం చెప్దాం అంటే అలా వచ్చేసాం. అనంత్ గారు ఒక్క నిమిషం అండి, కాదు కాదండి మా ఒక్క నిమిషం మాట్లాడొచ్చా అని రికార్డింగ్ ఆపేయండి. రికార్డింగ్ ఆపేయండి.